สัตว์เดรัจฉาน บ่แม่นเด้ว่ามันบ่บาป นี่คือธรรมะ นี่คือความจริง เดรัจฉานก็ทำบุญได้ ทำบาปได้ เข้าใจบ่นี่ เดรัจฉานก็ไปสวรรค์พรหมโลกได้ เดรัจฉานบ่บรรลุหยังได้ดอก แต่ว่าสามารถรับบุญรับบาปที่ตัวเองกระทำได้เหมือนกัน เห็นบ่ล่ะ นี่คือธรรมะ นี่คือความจริง สัตว์เดรัจฉานอื่นๆ ค้างคาวก็ไปเกิดเป็นเทวดาได้ กลับลงมาชาตินี้ก็มาบวชนำพระพุทธเจ้าก็บรรลุได้ เห็นบ่ซั่น เทวดากบ จั่งซี้แล้ว กบก็แค่นั่งจื่อเอาคำสอน คำสวดมนต์ที่พระเพิ่นทำวัตรซุมื้อ ซุมื้อจัก 4 โมงครึ่ง 5 โมงนี่แหม เขาตีหัวปั๊ว เย็นวาบขึ้นอยู่เทิงสวรรค์ก็ยังได้ นั่นแหละ เดรัจฉาน หมาก็เป็นพรหมได้เอง จับพระตาย จั่งซี้มันก็มี จิตเป็นอารมณ์ เพียงแค่ปฐมฌาน เบิ่งธรรมดา ปลาดุกมัน ฟังพระองค์นั้นสวดกุศลาธัมมา กุศลาธัมมา เพิ่นท่องบ่ทันได้คล่อง เพิ่นก็เลยเอาหนังสือมาสวด พุทธสมัยพุทธเจ้ากัสสปะ เนี่ย ก็ยังไปได้ ชาตินี้ก็เลยมาเกิดเป็นภิกษุที่มักนางสิริมานี่แหละ แห่งนั้นแหละ